ก็เข้าไปโชคแทนเขาซะลูกเอ้ย เก่ง นี่แหละ ไก่แพ้คนบ่แพ้นะเว้ย บิ๊กเอ้ย ฝากเช็ดมือแม่ดูซะ ไก่แพ้คนไม่แพ้ น้องบิ๊ก จมพุมจมพำ แพ้เขาพี่น้อง สบายดียามค่ำจ้ะพี่น้อง สบายดีเบิดสุขุสุคนจ้า มา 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 ป้าบัวสิมาก้อยกุ้ง เจ๊เจี๊ยบไปล่องกุ้งมาให้ ห้องก็ขึ้นมาแต่สวน ป้าบัวก็ได้ กับลุงพร เสร็จแล้ว ทั่วเลิกลากันแล้วก็ลงฮั้วลงสวน คือเก่าคือเดิม ห้องก็ขึ้นมาพี่น้อง ป้าบัวสิก้อยกุ้งใส่มะกอกจ้า สู่เจ๊เจี๊ยบเพิ่นกินเพิ่นอยาก เพิ่นไปล่องกุ้งผู้เดียวเพิ่นมื้อนี้พี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบัวคือเก่าคือเดิมจ้ะพี่น้องจ้า มาจ้ะ สองรอบ สองรอบแล้วบ่ ลืมข้าวบ่ เว้านำไรไผรับไรเนาะป้าบัว มาก้อยกุ้งนี่แหละ ก้อยกุ้งอันนัวๆ แซ่บๆ นี่แหละจ้ะ ใช้แล้วปุ๊กพริกแม่เด้ เนาะ เดี๋ยวเห็นติ เอาเห็นแล้ว เห็นแล้ว โอ้ พริกก็สิเบิดแล้วได้นี่ สิได้ขัวพริกได้นี่ กุ้งเพิ่นบ่มักเผ็ดเด้เนาะ บ่ต้องเฮ็ดเผ็ดดอกเนาะ ทำอุ่มมาเลย หึ ทำอุ่ม มาเลย เออ มาฮอดมื้อใด มื้อนี้ โอ้ ยังก็มาฮอด คุมอยู่นะ เมือหาแน่ เมือหาแน่อยู่ ทำอุ่มหน่อย ชวนมาคุมป่าแน่นะ ก้อยแล้ว แล้วก็สิไปขั่วให้สุกพี่น้อง ป้าบัวบ่กินดิบดอก แต่ว่าสิก้อยซะก่อน ก้อยใส่มะกอกแซ่บๆ ก่อน แล้วค่อยไปตั้งไฟให้เพิ่นสุก เว้าเล็กน้อย น้องบอยว่าเฮ็ดแนวนี้มันจั่งเข้าเนื้อเข้าหนัง น้องบอยว่า ตอนแรกป้าบัวว่าสิขั่วซะก่อนจั่งสิมา ไปเฮ็ดให้เพิ่นสุกก่อนจั่งสิมาก้อย น้องบอยว่ามันบ่เข้ากัน เอา ก็ตามน้องบอยว่าพี่น้องมา ขั่วแล้วจั่งใส่หอมเนาะ เออ มา มาพี่น้อง มาขั่วนำกันมา เฮ็ดแล้วก็ตั้งไฟให้เพิ่นสุกพี่น้อง บ่อันนั้นใด บ่กินดิบจ้ะ แล้วก็กินกับผักกาดหิน ผักชี อุ้ย แซ่บพี่น้อง ว้าว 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 ตั้งไฟให้เพิ่นสุกก่อน มันก็ ขั่ว บ้านป้าบัวเอิ้นว่าขั่ว หรืออุ อุแห้งกะไทยไง อุบ่ หมกหม้อบ่ แนวใดประมาณนี้ เฮ็ดให้เพิ่นสุกก่อนน่ะ หล่น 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 หล่นบ่ หล่น หล่น หล่นไฟ อ่ะ ตามมาเบิ่งตอนมันสุกนำกันบัดนี้ มา มา สุกแล้วพี่น้อง พดโด่งโด่งแล้วจ้ะ เฮ็ดแบบสุกจ้ะมื้อนี้ มา มาใส่หงใส่หอมกัน ส่วนน้องบิ๊กสิทอดไข่จ้ะพี่น้อง ป้าบัวก็ขั่วสุกเรียบร้อย เอามาใส่หอมบัดนี้ วาย ไข่จ้า ลูกชายหล่าข่อยเพิ่นสิกินไข่ทอดมื้อนี้ สบายดีป้าลุงยังลูก สบายดีป้าลุง อย่า แรปเปอร์อีสานอยู่ บ่มีอาหารแลงมื้อนี้พี่น้อง มีแต่เจ๊เจี๊ยบเพิ่นไปล่องกุ้ง ธรรมชาติน่ะบ่มีหยังเฮ็ดสู่น้องบิ๊กน้องบอยกินซ้ำมื้อนี้ มันว่า มันไกลมื้อตลาด ได้ไหมน้ำมัน อาหารที่ซื้อมาตุ๋นมากักไว้ก็เบิดเลยจ้ะ นี่ ใส่หอมลงไปพี่น้อง ว้าว เฮ็ดแบบสุกพี่น้อง เฮ็ดแบบสุก หม้อแล้วมันกะดังแคกๆ อยู่เนาะ เบิ่ง ป้าบัวสิเอาลงใส่จานให้เบิ่ง จั่งสิเห็นชัดๆ แซ่บหลายๆ พี่น้องเอ้ย ก้อยกุ้ง ก้อยกุ้งหนอง กุ้งฝอย พี่น้องเอ้ย กับเขาให้ 50 อัน 40 บาท หอมมะกอกหินๆ จ้ะ เขาให้ 50 นี่ เขามีมุดอันนี้เราก็ อ้าว เรียบร้อย ยิ้มบ้างเลย รอน้องบิ๊กทอดไข่จ้ะ ได้แล้วน่ะ เออ มันสิฮ้อนเกิน มันสิติดกระทะ เออ โอ้ย ลมเด้ ติดแล้วหั่น อย่าไปขวดก้นมันหลาย ปลามันเสร็จโตก่อน ลมผ่านหน้าผ่านตาเด้ นั่นล่ะ นั่นล่ะ เอ้ย วิธีทอดไข่ถูกต้องนั่น นั่นล่ะ บ่ มันจังสิบ่ได้เสื่องกระทะบ่ พี่น้องจำได้บ่ น้องบิ๊กโชว์ทอดไข่ ตะหลิวคือว่าอยู่ในตู้นี่บิ๊ก เนี่ย ตะหลิวนี่ นี่ นี่ บ่ต้องใส่ตะหลิว บ่ต้องใส่ตะหลิว มาแม่สิกำให้มา เอาไว้ตะหลิวด้วย ต้นไม้แล้วจ้ะ ยัง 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 ใจเย็น ช่างมันคือปกติ แซะ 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 แม่มดตัวน้อย I love you ฮะ ทอดเป็น กับไข่บ่เป็นลูกข่อยนะ ป่วยไปนี่ ป่วยทางไผมันฮ้อนนี่ วิธีเฮ็ดนะจ๊ะลูกจ๋า กระทะบ่ฮ้อน เอาไข่ลงก่อน ตากล้องบอกให้ลง บอกแล้วอย่าฟ้าวเอาลง บอกแล้วอย่าฟ้าว ไหนวะ กระทะยังบ่ฮ้อนก็ฟ้าวเอาแต่ลงไข่นะ โอ้ บอกอยู่อย่าฟ้าว อย่าฟ้าวก็เทโจ๊กเลย ฝากไว้ก่อนบ่บิ๊ก ไอ้บอยจะเว้านั่นนี่ ข่อยฝากไว้ก่อนบ่ ตึ้ง นั่นดิ โอ้ กรอบงามขนาด ไม้ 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 พอดี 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 เหลืองอ้อยๆ คนละ 20 คนละ 20 อ้าว มันจะมีอะไรยากเนาะพี่น้อง ชิมค่ะกระทะ ยุ่ง ป่ะ ได้ปะ เรียบร้อย เออ แซ่บก็มาใส่นี่ เอาแต่พอละ มันคืออันนี้ใช่ไหม เออ โอ้ย เก่ง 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 ไป หวานถวยเธอเลย ยามัน ไป พี่น้อง ไป ไป กินข้าวแลงนำกันจ้ะ ไป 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 เจี๊ยบ โซเชียลชายสลาย มา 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 พี่น้องมา สบายดี สบายดี ป้าบัวก็ยังบ่ได้อาบฮอดน้ำซ้ำนี่ มา ตึกปกปะ อาบแล้วแหละ เทิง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  เห็นว่า มือผ้าอ่อนมันก็สิเอง ไปด้วยเขา เนี่ย เอ๊ะ เอาคนเดียวใส่ตอนเขาอันไม่สุกเลยบ่โจกใส่ มันเป็นอะไร เสียบมันนี่นะ เฮ็ดเลยเสียบ ตั้งแต่น้อยจนใหญ่มันเขามา นี่ ออกมาส่วนยกคือเขาเบิ่งหนักตึก ก้อยแบบสุกก็แซ่บไปอีกแบบเลยพี่น้อง เพราะว่าอยากก้อยกุ้งยังบ่มาอยู่ ทั้งนี้กินถ่าเลย ขาด พ่อใหญ่พรเลยไล่ไปเบิดเลยพี่น้อง ไปพี่น้อง ยามมื้อแลงนะ เข้ามาตุดๆๆ มาเลย พอดสามเดี๋ยวไป ไปเฮ้ย เฮ้ย เฮ้ย สามเสี่ยว นะเดี๋ยวอยู่นะ มันก็เฮ้ย โอ้ยเข่าได้แท้ มาเด้อ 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 เย็นๆ ลงไปเลยเหรอ แต่ตัวเพิ่งอะ ยังเคยเห็นแล้ว เสี่ยวเฮา พุทธดีนะ จ่ายเงินแล้วบ่ ค่าเงิน เออ จ่ายบ่ แม่นบ่ เอาอยู่ที่ไหน เออ พอมาหุบอยู่มันมั้ง เอาถามมั้ง เดี๋ยวจ่ายให้เฮาเลย มาถามกันเบิ่ง เก็บไม่รู้ เอาไปทำนะ บ่ต้องว่า บ่เรียกเขาเสียไก่ วันเขาลืมหรือไงเนี่ยแหละ ถึงเนี่ย เปลี่ยนมื้ออยู่บ่ล่ะครับ เหรอ ต้องนะ ดีๆ แล้วนะครับ ต้องเอาให้ปากมันก็เป็นเขตทั้งนั้น ทั้งนี้ก็เขตทั้งนี้ ขึ้นน้ำแดง เห็นไหม ซุ่มๆ ไกลเซิงเนาะ คือแต่พวกนี้ไปมันลึกแล้ว กลุ่มนี้อะ มันมั่ว ไปนคร มีเบิด ไก่ญี่ปุ่นก็มีเลย เขาพูดแล้วผักเจ้ามันบ่งาม บ่ง บ่งทำยอดเบิดกูต้นเลย ผักมัน เนี่ยบ่ขึ้นติ เรียกยอดมันติด แบบ มันบ่เกิด มันหมด คือมันเบี้ยกล้าไม่นะคือกัน มันหมดแล้วมันกินห่ามันเดือดห่าหมดหมด ผักกาดนี่ไม่อร่อยเท่าไหร่ ของเจ้าของกำลังสิเริ่มพอกิน กำลังผักกาดหิน มาเหมือนเดิม ว่า ผักชีอยู่เนี่ยเอานะ เอ้ย ฟังมาก่อนแล้วนะ หลาย บ่ทันได้ 1/4 ข้างหน้านั่นน่ะ หลายแฮงก็เลยร้อน ใครสิไปเอาอยู่ได้ก็เกรงใจเอา บ่ ยื่นเงินให้ก็แล่นหนี ย้านฮอดเงิน แล่นไปรุดไปรุดไปรุด ย้านเงินไหลแก่งมา อ้าว เงิน อ้าว จะเอาหรือเปล่าเนี่ย อุ๊ย เป็นไง มันเบิดฉุกเฉิน ผักหอมมื้อนี้ มาก่อนสิซื้อซอยเว้ย คืออันนั้นเหรอ ย้าน สิซื้อซอย สิซื้อซอย เดี๋ยววันเช้าก็บอกเอาไปอัดมาเต็มที่แล้วก็มังกรซื้อผัก เป็นไงวะ มันฮัดเลย ไม่ง่ายอยู่ ผมถามที่เขาบริษัทคุณ เดี๋ยวเสร็จแล้วเลย มันจัดไว้ใช่เนาะ คันนะ มื้อ แป๊บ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  หอดดีครับ อิ่มแล้วนะ เรื่องแม่ มันฮัด วิ่งเข้ามาหัน เท่ก็มาหัน อ่ะ มันเจ็บได้ยินอยู่เอิ้นน่ะ ได้ยิน เดี๋ยวก่อน เดี๋ยวก่อน ลดคลิปบ่ได้ บ่ไปดอก มันหลาย มันต้องไปลองไม้กันเลย แล้วยังเลยนะ แป๊บนึงยังลงคลิป โอ้โห ลงคลิปบ่ได้แล้วจบ โหลดไม่เหรอ คลิปเป็นชั่วโมงอะไรเว้ย มันเกี่ยวมันเป็นยากมา แต่ว่ามื้อเขาตีบาทนะครับ ตีแต่บ่าย 2 ไปลงคลิปอีก 6 โมงแลง โหลดยาก จะมันโหลดยากหรือจะ เนาะ คือยังว่าเห็นมานั่งอยู่นี่ ปึ๊บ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 ไป น้ำมาอีกรอบแล้ว หนาวโลด ไปหา พาเจ๊เจี๊ยบไปหาขุด มันจั่งบ่เมื่อย บกหลายบ่แม่นน้ำผึ้ง หลายอยู่น้ำผึ้ง แม่ฟังบ่ได้ยิน เว้าใหม่ บอกเลยว่า เว้าใหม่ โคตรอึ้งเฮาอ่ะ เอาบ่ได้ยิน เราจะเว้าหยังอยู่เนาะพี่น้อง ถามว่าบกหลายอยู่บ่น้ำผึ้งนั่น เกือบเบิด เกือบเบิดหม้อพี่น้อง ยังว่าคือ รายงานก๋วยเตี๋ยวป้าบัวมื้อนี้เต็มหม้อ เกือบเบิดหม้อพี่น้องเอ้ย เพิ่นขาย เพิ่นว่าแล้วพี่น้อง ขายลูกค้าประจำแน่ พวกมาแน่ หม่องมวยนี่แน่นั่นแหละ สนามมวยลุงพรนี่แน่นั่นแหละ ค่าสเต็กไก่ 50 บาท บ่มีไก่จะได้กินแล้วเนาะ ไม่เก่งไม่มักเลย ขายได้ประมาณ 100 ล้านนี่แหละ มื้อมันอยู่ไปคอนโด ป้าบัวขาย 40 โลดเว้ย พวกมันตีไก่ ธรรมดา 40 พิเศษ 50 โอ้ โออิชิ โออิชิหยัง ชิมิจูได เอ๊ะ อะไรวะ โออิชิ เดี๋ยวมากินยอดเลย โอ้ ยังตาย ลุงพรเว้าหยังกดออกมาบ่ได้ถืกเลยพี่น้อง ต้องแปลเอา โออิชิ ก็นั่นแหละ คิเมจูไดจำแล้ว เพลงโออิชิเนาะ โออิชิ มันให้โออิชิเนี่ย เต้นไปดองดอง ตาลายย่อยย่อยก็เต้นย่อย หยัง มันแทงคอเฮา กุ้งนะ มันปักในคอ เล่นอะ แล้วก็ นี่นะ มันทำงาน แช่น้ำมันปะ อันไหน ยังเปิดน้ำอยู่เลย แม่ยังเปิดน้ำ เด็ก แต่มันหลายๆ จอดยอดเขา งูก็กินมาได้แต่เพียงมองเนี้ยเขานะ มองปลาเขาอยู่ได้ ยังงู ลงบ่ งูกินแล้วเว้ย เออ ผมเอาให้งูไปตัว ใจมันละลายลงนะ ตัวสองนิ้วนี่ เอาไปกว่า มันยังระยะเขา เขาจะยิ้มเมื่อไหร่ อีกคืออีกแล้วมันตัวเล็กอยู่ได้ใช่ปะนวดให้ก็เรียก มันเลยแล้ว มันต้องนั่งมันทนบอก เออ มันก็เป็นเหมือนเสีย มันนั่นน่ะ ติดลิขสิทธิ์ขนาดนั้น เออ คันว่าไม่ได้เอาเรื่องเนาะ ติดได้แล้ว มันมีแนวคิด ไปถ่ายอยู่เดียว มีแนวคิด มันต้องมีแนวคิด ให้บอกป้าบัวมื้อน่ะ จะไม่ลงบ่ได้ ไปแล้วพี่น้อง ไปนั่นก่อน หาพี่น้ำก่อนเด้อ ไปทางก็ไปให้ไกล หาพี่น้ำแล้ว ให้ได้กับประมวลผลอยู่หั่น ป้าบัวกับป้าบัวก็ม่วน บ่ได้อีกนะ ได้ก็บ่ได้ โดนทางขึ้นก็บ่ได้ ป้าบัวฟังข่าวเด็ก มันเป็น มันแจ้ง มันเว้าชัดเจนพวกนั้นเด้ ตัดช็อตหนังออกไปได้เลยแบบนี้ แจ้งข่าวนี่เสียชีวิตอยู่นะ แต่ว่ามันเว้าแจ้งมาเว้าอย่างนี้ แต่มันได้ยินพอคลุมเครือก็บ่เป็นหยัง แล้วมันได้ยินชัดเจนพวกนั้น โอ้ ติดลิขสิทธิ์เด้อพี่น้อง ฟังข่าวก็ได้ ก็บ่เจอแล้ว โหลดลงได้ก็บ่ได้ คำเว้ามีคำแดง มีเลือดมีหยัง เว้ามี เว้าสงคราม สงครามเด้ แฮง แฮง จนได้ตัดสินจนเบิด ไล่ตัด ตัด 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 ตัดออก ได้บัดนี้ ต้องให้แล้วก็เป็นรอบหนึ่ง รอบถ่ายแล้วก็สิไปหาลงไปโหลดยูทูบ บ่ได้ นั่นเลยก็บ่ได้ โลกโลกใหม่ประมาณหกรอบ บ่ได้ อาจารย์ เรากินข้าวยัง จัก พอแล้วกินแล้วอะ เออ มาครับ มากินครับ เอ้ย ปลาเจ็บๆ อ่ะ กำลังอาจารย์จ้ะพี่น้อง เพิ่นโหลดคลิปของเพิ่นไปจ้ะ แล้วรับมาดีกับทุกคนนะจ้ะพี่น้อง พบกันคลิปหน้าจ้า ไปแล้วจ้ะ สบายดี สบายดี บ๊ายบาย ลุงพรลงสวน เปิดน้ำปลาไว้